މިހާރު މަޑުކޮށްލާ މިތިބީ ބްލޫ ޓީމުގެ މަސައްކަތް ބްލޫ ޓީމަށް ހަވާލު ކުރުމަށްޓަކާ. މީ މި ޝޯގެ ވަކިވަކި ޓާސްކުގެ ތެރޭގެ އެންމެ ފަހު ހަތަރުވަނަ ޓާސްކް ހަވާލު ކުރެވޭ ފަރާތް ބްލޫ ޓީމަކީ. ބްލޫ ޓީމަށް މި ޓާސްކް ހަވާލުކޮށްދޭނީ މި ޝޯގެ ހާއްސަ މެހެމާން އަދި މި ޝޯގަ އަޅުގަނޑާ އެއްކޮށް ހޯސްޓް ކޮށްދޭ މެހެމާނާ. ޕްލީޒް ކެރީ އޮން. ޔެސް، މިހާރު ވާންވީ ގޮތަކީ އެތާ އެކޮޅުގަ އިންނާނެ މި ރިންގެއްގަ ބޮއެއްގަ ފަސް ދިދަ. ދެން އެހެންވީމަ ޓީމްގެ ދެ ބައިވެރިން ވެސް ހަމަ ޖެހޭނެ ތާ ރިންގަށް ގޮއްސަ ފަހަރަކު ދިދައެއް މިކޮޅަށް ގެނެސްދޭން. ދެ ބައިވެރިން ވެސް ދާން ޖެހޭނެ ފަސް ފަހަރެއްގަ، މާނައަކީ ދެކޮޅަށް ދެކޮޅަށް. ދެން މުޅިއަކު 10 ފަހަރު. މުޅިއަކު 10 ފަހަރު. ފަސް ރައުންޑް ވާނެ. ހަމަ ދެ ބައިވެރިންނަށް ދޯ ގޮސް ނެގޭނެ ދިދަ ދޯ؟ ހަމަ ދެ ބައިވެރިންނަށް. ހަމަ ވެގެން ދިދަ ބޮއިކާ ދެވަނަ ދިދަ ނެގޭނެ. އެހެން ނުނެގޭނެ ދޯ؟ އަދި ފަތަން އިނގޭ. ފެތެން. ލައިފް ޖެކެޓެއް ދޭނެ، ލައިފް ޖެކެޓް ހުންނާނެ. އޭރު ދެން ދޯ ކޮންމެސް ވަރަކަށް. ވީހާވެސް އެއްބާރު ދެވޭތޯ ބަލާ. ހިސާބުން އައްޒަ ޓައިމް ސްޓާޓްސް ނައު. މިތާގެ ފެންކާސިލް ހަމަކޮށްލާތީ މިތާގެ. ކޮންބާ؟ ސީޒަން މަނިކުގެ ޕާޓްނަރު މި ފެންނަނީ ބަލަން ހުންނަ މީހެއް ގޮތަށް. ކިހިނެއް ބާ މި ކިހިނެއް ވާ ކަމެއް ބާ؟ ހިސާބެއް އަންނާނެ. ހިސާބުން އެބަ ކުރިއަށް ދާނެ. ހަގީގަތުގަ އެހީތެރިކަން ނުދެވޭ ފާޑަކަށް އައްޒަ ގެނެސް ޕްރޮގްރާމް ދަން ކާކު ތޭނީ ދެން؟ ކަލޭ ބުނެގެން ގެނާ މީހަކު އަހަރުން އޮޅުވާނުދާ ތި ހުރި އައްޗި. ކަލޭ އެދުނީ ޖޯނަ ގެންނަ ތިމަންނަ. އެއް. ކަލޭ ބުނެގެން ގެނާ މީހަކު. އެއީ އަންތެނު. އަޅެ ކުރިއަށް ހުރި ޕްރޮގްރާމްތަކުގަ އޭނަ ހޮސްޓް ވެސް ކުރެޔޯ. އަސްލުގަ މަނިކު ކޭ ބުނެބެ. މަސޭ ކުރަ ވާދަ ކޭ ބުނެބެ. އެހެނެއް ނުބުނެ ދޯ ކުއްލިއަކަށް ހޯސްޓަކަށް ވެ. އެހެނެއް އިތުރު ހޯސްޓަކަށް ވާހަކައެއް ނުބުނެ ދޯ. އަދި އަޅުގަނޑު މި ބައްދަލުކޮށްލީ މަނިކު މިކަން ނުވެގެން އުޅޭތީ މިކަން ކޮށްލީ. ހޯސްޓެއް ހޯސްޓް ދޯ؟ އެހެން އިރުކޮޅާ ހޯސްޓުގަ ނުގެންނައްޗޭ. ދެންމެ ގެނާ ހޯސްޓަށް ދަޅެއް ކަންނޭނގެ މިތަނަށް ގެނެސްގެން އަހަރުމެން މިތީ މޭބޮޑުވެފަ މިހާރު. އަނެއް ހަތަރެސްކަން ހަމަވާނެ މި ފަހަރު މިނިމޭތަނު. ޔާރު ވާދު ރިޝްމާ މަނިކަ އެކަނި މާކްސް ދޭ. ނުޖެހޭނެ އިނގޭ ކަލޭ. މީގަ އަހަރެން ބުނާ ހެލްޕް ވީމަ ނިމުނީ. މީ އަހަރެން ބުނާ މަސައްކަތް ކުރީމަ ނިމުނީ އޭނަ. އެހެރީ އޭނަ އެކަން ކުރަން. ދެން ކިހިނެއް ވެގެން ތިއުޅެނީ މާ އަނގަ ދިޔާވެގެން؟ އެހެންވީމަ، ހަމަ އެކަމު މީ ހަމަގައިމުވެސް މާ ގަބޫލު ކުރަން އިނގޭ ތީ ވަރަށް ބޮޑު މަސައްކަތެއްކަން ތި ކުރަވަނީ. ތީ ކަހަލަ ކަމަކަށް ކުރިމަތި ލުންވެސް އަދި ދެމީހުން އެއްކޮށް ޓްރައި ކުރީމަ. ކީކޭ ބުނާނީ ކިހިނެއް؟ އަސްލު އަނެއް އަމީއަކީ އަސްލު ފަތަން ނޭނގޭ ކުއްޖަކާ ބަލާ. ވަރަށް ބިރު ކުޑަ. ބިރު ކުޑަވެގެން ނޫނީ އަސްލު ހިޔެއް ނުވޭ. އޮއެ ވެސް ހުރި، ވައި ވެސް ހުރި، ރާޅު ވެސް ހުރި. ހުރިހާ އެއްޗެއްގެ ތެރެއަށް އަސްލު މި ފުންމާލުން އެއީ ހަގީގަތުގައި ބުނެވޭނީ ވަރަށް ބޮޑު ޗެލެންޖެކޭ އެވެސް. އެހެންވީމަ ޓާސްކް ފުރިހަމަ ނޫންކަން ހަމަ ވަރަށް ބޮޑަށް ގަބޫލު ކުރަން. އެކަމު އަމީ ރީއްޗަށް އޮތްނަމަ ހަމަ 100% ފަސް ދިދައެއް ނޫން ހަ ދިދަ ވެސް ގެންނާނެ. މަ އެހެން ވެގެން ބުނެ ފަސް ދިދައެއް ނޫން ކޭސް ލާ ޝިޔާ ނުލާ ރީއްޗަށް ހެދީމަ. ކަލޭމެންނަކާ އެހެން ވެގެން އަސްލު އެހެން ވަނީ. އެއްޗެއް ހަލާކޮށްލި ވާހަކަ. ހަލާކޮށްލި މަހަރު ނުލާ ރީއްޗަށް ބުނި ހަލާކު ނުކުރާ ބުނި. އެއްޗެއް ހަލާކު ކުރުމުގެ ވާހަކަ ބުނަ މީހަކަށް ދެރައެއް ދީފި ތިމާ މީހަކަށް ރަނގަޅެއް ނުވާނެ. ކޮންމެހެން މާ ރަނގަޅުވާން އުޅޭނެ ކެންނެތޭ. ފުރަތަމަ ޕްރޮގްރާމްގެ ދިދަ ހޯދަދީ މަސޭޖް ކޮށްދީ. ހަދާ އެއްޗެއް ހަދާބޭ ދެން. ބޭނުން ގޮތަކަށް ޕޮއިންޓް ދޭނެ. އަހަރުމެން ބޭނުން ގޮތަކަށް ޕޮއިންޓް ދޭނެ. އަހަރުމެން ބޭނުން ގޮތަކަށް އަހަރުމެން ޕޮއިންޓް ދޭނެ. ރިޝްމީ ނަމަ އިނގޭ، ރިޝްމީއަށް ނުކެރޭނެ އެތަނަށް އެރެން ވެސް. އެރެން ވެސް ނުކެރޭނެ. އެހެންނަމަ އެރިގެން ތިބެނީ. އަހަރުންނަށް ޖެއްސުން ކުރާނަމޭ ބުނި ދޯ؟ ކުރެވުނުތަ ޖެއްސުން؟ ނުވެސް ކެރޭނެ. އެތަނަށް އެރެން ނުވެސް ކެރޭނެ. ހަލާކޮށްލީމަ ބުންޏެއްނު އަނގަ ހަދާފަ އަހަރުމެން އަމިއްލައަށް ގޮސް ދިދަތަކާ އެއްޗެއް ގެންނާނަމޭ ކަލޭމެންނަށް ވުރެން ކުރިން. އޯކޭ، މައްސަލަ ނެތް. އަހަރު އަމީއަށް ކަލޭމެން ދޭން ބޭނުން އެއްޗެއް ކަލޭމެން ދޭނެ. އަހަރުމެންނަށް ފެންނަ އެއްޗެއް އަހަރުމެން ދޭނެ. ހަމަ މީ ލިބޭނެ މީހެއް. އަމީ ކީކޭ ބުނާނީ؟ އަމީއަށް ބެލި ތަންކޮޅު އަހަރުމެން ނުވެދި. މަސައްކަތާ. ބިރު ގަނެގެން ގޮސް ނޭވާލާ ހަނދާން ނެތުނު. ލޮނު ބޮއެން. މިހާރު ކޮންމެ ގޮތެއްވެސް މަސައްކަތް އަދި ނުނިމުނަސް، ނިމުނަސް ޕޮއިންޓު ދިނުން މި އޮންނަނީ ހަމަ އަނެއްކާވެސް މި އޮންނަ އަނެއް ތިން ޓީމުގެ މައްޗަށް. އެހެންވީމަ ޕޮއިންޓު ދޭ ހިސާބުން އިނގޭނީ ހަމަގައިމުވެސް ކިތައް ޕޮއިންޓުކަން މި މަސައްކަތަށް ވެސް ލިބިގެން ދާނެ. އެހެންވީމަ އަދިވެސް އެއްފަހަރު އެކަމަށް ހަމަ ތިކުރި މަސައްކަތަށް ހަމަ ވަރަށް ތައުރީފު. މުއާ، މީ ކީކޭ ބުނާނީ މި އިނދީ ދެން ގެއިން ގޮތް. މީ ހަމަ ވަރަށް ސަޅި އަސްލު މަސައްކަތް. މަނިކު ވަރަށް ފަރި އަސްލަށް ބުނި. ދެން ކުރިން މަނިކު ބުނި ކަތިވަޅިއޭ، މިހާރު ބުނި ދަނޑިމަދީއޭ. ދެން މަށެއް ނުބުނަމޭ ކަތިވަޅިއެކޭ އެއްއިރެއްގަވެސް. މަ މަސައްކަތެއް ކޮށްގެން ކަތިވަޅިއޭ ބުނީ. ކަތިވަޅި. މަ މަސައްކަތެއް ކޮށްގެން ކަތިވަޅީގެ ވާހަކަ ދެއްކީ. ދެން މި ޓީމު ދާ، ޓީމު. މަސައްކަތް. މި ތަފާތު މަސައްކަތް. ޓީމުން މި ބުނި، ޓީމުން ބުނި ވާހަކަ އެއްކަތިވަޅި އޮތީމަކާ ނުވާނެ. އެކަމަ އެވަރެއް ނޫން. އެކަމަ ހަމަ މި ހަމަ ގާތްގަނޑަކަށް ގެންދެވޭނެ ސްޕީޑު. އެއީ އަނެއް ރިޝްފާއަށް ވަރަށް ރަނގަޅަށް ނޮޓު ޖަހަން ގެނަ މަ ދޫކޮށްލީމަ އޭނަސް ޖަހާނެ. އެކަމަކު އެގޮތަށް ނޮޓު ޖަހަން ދޫ ނުކޮށްލީ. އެއީ އިއްޔެގެ ޓީމަށް ނޮޓު ޖެހީމަ މިތާނގަ އޮތް އެއްޗެއް މިތާނގަ ފަތްޖީފަ. އިއްޔެ މިތާނގަ ގޮތަށް ނޮޓު ޖަހަން އެއްޗެއް ނިމީމަ އޮތީ ފަތްޖީފަ. އެހެން ވާކަށް ބޭނުމެއް ނޫން. އަހާލި، އަހާލި. މިތާގަ މިސާލަކަށް މި ދަނޑިޔާ، ދަނޑި ނޫނިޔާ މިވަނަ އެއްޗެއް މަދުވެގެން ނުވިއްޔޭ ބުނެފިއްޔާމު އެބަ ޖެހޭތާ ބަލަން. އެހެންނަ މި ފްރޭމް އެހެން ގޮތަކަށް ބަދަލުކުރީ. ދަނޑި މަދުވެގެން މިވަރު ވެފަ މިއިނދީ. ނޯ، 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 ނޯ. މީ އަހަރުންނަށް މަސައްކަތް ގެންދެވުނު ވަރު. އޭ، ވޭ، ތީއްޗީ އަޅުގަނޑު ނޫޅެ ބަލަ. ތިޔާ ބަރާބަރަށް ތި ކިޔަނީ. އެހެން އޯކޭ ދެން މައްސަލައެއް ނެތް. ކޮންމެ ގޮތެއްވެސް މަސައްކަތް ނިމިފަ މިހިރީ މިވަރަށް. ދެން މަސައްކަތް ނިންމިޔަސް މިވަރަށް ނިންމިޔަސް އެއްގޮތަކަށް އެއްކަމެއް ނުކުރިޔަސް މުޅި މި ފުރަތަމަ މި ހަވާލުކުރި ވަކިވަކި ހަތަރު ޓާސްކުން އެންމެ ގިނަ ޕޮއިންޓު ލިބޭ ބަޔަކަށް މި ކުރިޔަށް ކުރި މި ލިބެނީ ފުރަތަމަ ހަތަރު ޓާސްކުން. އެހެންވީމަ މިހާ ހިސާބުން ދެން މި ޖެހެނީ ޕޮއިންޓް ލިބޭ ގޮތް ބަލާލަން. އެ ޕޮއިންޓް ލިބޭ ގޮތް ބަލާލާނީ މި ކުޑަކުޑަ ބްރޭކަށް ފަހު. Celebrity Challenge Season 2. މިހާރު މިއޮތީ މި ޕްރޮގްރާމްގެ ޕޮއިންޓް ދޭ ހިސާބަށް. މިހާރު މިއޮތީ މަސައްކަތްތައް ނިމި، މަސައްކަތް ހަމަ ޕޮއިންޓު ދޭ ހިސާބަށް އައިސް. އެހެންވީމަ މިއަދު ފުރަތަމަ ޕޮއިންޓް ދޭނީ ޔެލޯ ޓީމަށް. މިކޮޅު ފައްޓާނެ މަނިކު. ޕޮއިންޓު ދެންޏާމު އަހަރުން އެމީހުންނަށް ދޭނަން 8. އެހެން ޔެލޯ ޓީމަށް 8 ޕޮއިންޓްސް. އޮމްމަ. ދެން ތިކޮޅު އެއްޗެކޭ ބުނިނަމަ ރަނގަޅުވީސް ކަންނޭނގެ. އަދު އަނެއްކާ ބުނަމެ ރިޝްފާތު. ޕޮއިންޓް ދިނުމަށްފަހު ދެން ވަރަށް އުނދަގޫވާނެ ބަދަލު ކުރަން. އަހާނުލާ ހޯ އަސްލުގަ ދޯ އަހާލަން ވާނެ މައި ކައިރީގަ ވެސް. ޕޮއިންޓް. ޕޮއިންޓް އަބަދުވެސް ދޭނީ ރިޝްފާ. އަހަރެން ދޭހެރެކޭ ނޫނޭ ބުނަނީ. މައި ކައިރީ އަހާލަން ވާނެ ދޯ ޕާޓްނަރސް ދޭ އެއްޗެއް. އެ ވާހަކަ އެހެން މީގެ ހުރިހާ އަށެއް ދީފައި އޮތީ. ދާ ހަމަ މީނަ ހުރިހާ ވާހަކައެއް ދައްކާ މީނަ ޕޮއިންޓް ދީ ނިންމާ ދެން ނިމުނީ. ދެން ކޮންމެ ގޮތެއް ވެސް ޕޮއިންޓް ދިނުމަށްފަހު ޕޮއިންޓަކީ ބަދަލު ކުރެވޭ އެއްޗެއް ނޫން. ތެންކް ޔޫ މަނިކު. އެހެންވީމަ އަނެއް މުހައްމަ ބްލޫ ޓީމު ޔެލޯ ޓީމަށް. 10. 8 ދީފަ މުހައްމާ މީހުންނަށް މަގޭ ކައިރީ ނާހާ 7 ދިނީ އެހެންވެ އެއަށާ މިއަދަށާ އެއްކޮށްފަ 10. އޯކޭ. އެ މުހައްމާއަކަށް ނޭނގޭނެ. މުހައްމާ ވެސް މައި ކައިރީ ނާހާ ދޯ މީހުންނަށް 7 ދިނީ. ދެން މުހައްމާ އަނގަ ކޮށްފަކަށް ނުޖެހޭ މި ދޭތެރެއަކަށް. މިހާރު މީގަ އަނެއް ކޮންމެ ގޮތެއް ވެސް ދެން އެ ލިބުނު އެއްޗެއް ނުލިބޭ އެއްޗަކަށް ވެސް ނުވާނެ. 10 ޕޮއިންޓް. ދެން ހަމަ މިކޮޅުން ގްރީން ޓީމް ޔެލޯޔަށް 8. އޯކޭ. އެހެންވީމަ 26 ޕޮއިންޓް ދޯ އެ ލިބުނީ. 26 ޕޮއިންޓް އެ ލިބުނީ، 26 ޕޮއިންޓް. އެހެންވީމަ ގްރީން ޓީމަށް ހިނގާ ޕޮއިންޓް ލިބޭ ވަރެއް ބަލާލަން ދޯ. އައްޒަ އެކޮޅުން ފައްޓަން ޔެލޯ ޓީމް. އަހަރުން ހަމަ ރިޝްމީއަށް ދޭނަން 9. ކިތައް ޕޮއިންޓް؟ އަނެއްކާ ތީ 0. އަހަރެން ދޭނީ 10. މުހައްމާއަކަށް ނޭނގޭނެ. މުހައްމާ އަހަރެން ކައިރީ ނާހާ މީހުންނަށް ޖެއްސުންކޮށް އުނދަގޫކޮށް އެމީހުން އެ ނިންމާފަ ހުއްޓާ އިންނަ ހަލާކު ވެފަ. ހަލާކުވެސް ކޮށްލި ދޯ. އެހެންވީމަ 10 ދިނީ. މުހައްމާ، ކިހިނެއް ތި ހަދަނީ؟ މުހައްމާގެ އުޅުން ތަންކޮޅެއް އިސްލާހު ކުރަން ޖެހޭ. ރެޑް ޓީމް މަނިކް. ރެޑް ޓީމް. ރިޝް. އަޅުގަނޑު ހަނުހުރީ. ކޮންމެސް އެއްފަރާތަކުން ޖަވާބެއް މިކޮޅަށް. ކޮންމެސް ގޮތެއް ނިންމާހަ މިކޮޅަށް އެބަ ޖެހޭ ޕޮއިންޓެއް ދޭން. އޭރަށް އިތުރަށް ކުރިއަށް ގެންދެވޭނެ. އެހެންވީމަ ނިންމާލަނީ މި އެއްވެސް ޕޮއިންޓެއް ނުލިބޭ ގޮތަށް. އެއްވެސް ޕޮއިންޓެއް ނުލިބޭ ގޮތަށް ނިންމާލަނީ. އެއްވެސް ޕޮއިންޓެއް ނުދޭ ގޮތަށް ނިންމާލަނީ. 10 ޕޮއިންޓް މިކޮޅަށް ދޭން. އޯކޭ. އޯކޭ. މަގަ 30. މަނިކް، ބްލޫ ޓީމަށް ދޭންވީ ކޮންމެސް ވަރެއް، ކިހާ ވަރެއް ދޭން؟ މަނިކް، ރިޝްފާ، ރިޝްފާ ދޭންވީ. މިހާރު ރިޝްފާ ނުދޭނީ. އެއްވެސް ޕޮއިންޓެއް ނުދީ ނިންމާލަނީ. ހާފް ކޮމްޕްލީޓް ކުރީމަ 5. އޯކޭ، ހާފް ކޮމްޕްލީޓް ކުރީމަ 5. މި މުއާ ކިހާވަރެއް ދޭނީ މިއަދުގެ މި މަސައްކަތަށް؟ އަހަރެން އިއްޔެގެ އިންޓަވިއުގަ ބުނެފަ އިންނާނީ ދެ އަހަންނަށް ރަނގަޅީ އެމީހުންނަށް މާކްސް ދޭން. މީގެ ފަހުން އަނެއް އަހަރެން ކައިރި ނޭހިއްޔާ. ކުރިއަށް އޮތް ހުރިހާ ޓާސްކެއް އެމީހުން ކިތަންމެ ކަނޑުވެގެން، ބެދިގެން، އިމާރާތަކުން ވެއްޓިގެން، މަރުވެގެން، ސަލާމަތްވެގެން ވެސް އަހަރެން ހަމަ 0. 0. އަނެއް އަހަރެން އަސްލުގަ އަނެއް މުހައްމާ އުނދަގޫ ކުރަން ހެދި ވެސް ވަރަށް ރީތިކޮށް ހަމަ މި ތަކުރާރުކޮށް. ތަކުރާރުކޮށް ހަމަ ތަކުރާރުކޮށް އިންޒާރު ވެސް ރިކުއެސްޓް ވެސް ވަރަށް ލޯބިން ވެސް ބުނިން. ޒެލް ކައިރީގަ ބުނާހާ ލޯބިން ބުނި. އަނެއް ބުނީމަ ބުނި އުނދަގޫ ކޮށްފިއްޔާމު މާކްސް ކަނޑާނަމޭ. އެއްވެސް ވަރެއްގެ އުނދަގޫ ކޮށްފިއްޔާ މުހައްމާ ބައްޗާ އިންނާށޭ އުނދަގޫ ނުކޮށް އަހަންނަށް ވަރިހަމަ އަނގައިން ކޮންމެ އެކަމު ދެން އެންމެ ފަހުން ހަދާފައިން އެތި ވެސް ދޯ ފުނޑާލީމަ ދެން އަހަރެން ހަމަ 0 މިއަދުގެ ހަމަ ޓާސްކް އެހެންވީމަ މުހައްމާމެންގެ ޓީމަށް މިއަދު މި ލިބުނީ 0. މިވަރު. މިހާރު މިއޮތީ ރެޑް ޓީމަށް ޕޮއިންޓް ދޭން. ރެޑް ޓީމަށް ޕޮއިންޓް ދީ ނިމުނީމަ މިއަދުގެ ހަތަރު ޓާސްކުގެ ޕޮއިންޓް ދީ ނިމުނީ. މުހައްމާގެ ސަބަބުން އަހަރުން ކުރާ މަސައްކަތަށް ވެސް މާކްސް ނުލިބޭ. އެހެންވީމަ އަހަރެން ބޭނުންވަނީ މާލެ ދާން. އެހެންވީމަ އަހަރުން ދޭނީ އެމީހުންނަށް 10. މުހައްމާއަކަށް ނޭނގޭނެ ދޯ އަހަރެން ހަދަންވާ ގޮތެއް. އަހަރެން ކައިރީ އެއްވެސް ކަހަލަ ވާހަކައެއް އަހަނީކީ ނޫން، ކަން ކުރަންވާ ގޮތެއް މަޝްވަރާއެއް ހޯދަނީކީ ނޫން، ލަފައެއް ހޯދަނީކީ ނޫން. ވަރަށް ހީވަނީ އޯކޭ، 10. އެހެންވީމަ 10 ޕޮއިންޓް މި ލިބުނީ. ދެން އެކަމު މިއޮތީ ދީ ނިމިފަ. ދެން އެހެންވީމަ ދެން އެ ބަދަލެއް ނުއެއް ކުރެވޭނެ. އޯކޭ، ދެން. ދެން މިއޮތީ ގްރީނުން ދީބެ. އެހެންވީމަ ވަރަށް މަނިކު މަސައްކަތް ކުރިކަން އަޑުއިވި. ވަރަށް އަލުން ފައްޓާ އަނެކެތި ކުރަން. ދެން ވަރަށް އުނދަގޫ ކަމެކޭ އަހަރުން ދެން ޓްރައި ކުރީ. އަހަރުން ދެނީ 8. 8. އެއްކޮށް ކޮމްޕްލީޓް ނުކުރެވޭ ވާހަކަ ބުނީމަ. ކޮބާ؟ އޯކޭ. މިކޮޅުން 8. މިކޮޅުން 8. މިކޮޅުން 10. މަނިކުމެންނަށް ޓޯޓަލް މި ލިބުނީ 26 ޕޮއިންޓް. ދެން އައިސް 29. ބްލޫ ޓީމަށް ލިބިފަވަނީ ޓޯޓަލް 5 ޕޮއިންޓްސް. ދެން އަދި މީގެ ޓޯޓަލް އެއްކޮށް ލިބުނީ ކިހާ ވަރެއްކަން އިނގޭނީ ނޫނިއްޔާ މުޅި މިއަދުގެ އެޕިސޯޑު މޮޅުވަނީ ކޮން ޓީމެއްކަން އިނގޭނީ ކުރިއަށް މިއޮތް ޓާސްކު ނިންމާލީމަ. އެ ކޮންމެ ގޮތެއްވެސް މިހާރު މިއޮތީ ޓީމުތައް ކުރިއަށް އޮތް ޓާސްކުގަ މިއޮތީ ވޮލީ ތިން މެޗް، ދެ ޓީމް ދެ ޓީމަށް ވާދަކޮށްގެން ފައިނަލަށް ދާ ދެ ޓީމެއް ކުޅެގެން އެ މެޗް ކާމިޔާބު ކުރާ ޓީމަކަށް މި ލިބެނީ ހަމަ އެހެން ޕްރޮގްރާމްތަކުގަސް ނޫނީ އެހެން ޝޯތަކުގަސް ލިބުނު ގޮތަށް 25 ޕޮއިންޓް. އެހެންވީމަ މި މެޗު ނިމުނީމަ މި އިނގެނީ އަސްލުގަ ކޮން ބައެއްކަން ކޮން ޓީމެއްކަން ވިން ވާނީ. ދެން އޭގެ އިތުރުން އަދި ވަރަށް ހާއްސަ ގޮތެއްގަ އަހަރުމެންގެ މި ޝޯއަށް އައިސް ދިން އައްޒަ ކޮންމެސް އެއް ޓީމަކަށް ގެންދިޔުމުގެ ފުރުސަތު އޮވޭ. އެކެއް، ދޭއް، ތިނެއް، ހަތަރެއް، މިއޮތީ ހަތަރު ނަންބަރު. މިތަނުން ނަގަންވީ ކޮންމެސް އެއް ނަންބަރެއް. މިތަނުން ކޮންމެސް އެއް ނަންބަރެއްގަ ވެއްޖެ އައްޒަގެ ނަން. އެހެންވީމަ ދިމާ ކުރާ ފަރާތަކަށް. ދޭއް، އެކެއް، ތިނެއް. އެހެންވީމަ ވަރަށް ބޮޑަށް މަރުޙަބާ ރެޑް ޓީމަށް. ރިޝްފާ އަދި މަނިކުގެ ޓީމަށް އައްޒަ ކުޅޭނެ. އެހެންވީމަ އެންމެ ފަހު ޓާސްކާ އެއްކޮށް ދެން މި ބްރޭކަށް ފަހު. އަނެއްހެން މައްސަލައެއް ނޫނޭ. އެ ނަތީޖާ ދޭއިރުގަ ދެން މާބޮޑަށް އިނގެނީ ކަންނޭނގެ އޭނައަށް ދެން ނަތީޖާގަ އޭނަގެ ސިކުނޑީގެ ނިންމުން. ދެން އަހަރެން ހީކުރަނީ ދެން އަހަރެން ގޮތެއް ނިންމާލީމަ އެކަމަށް މާބޮޑު ފާޑެއް ކިޔާނެ. އަދި ދެން އަދި ވާހަކަ ނުދައްކާ ނިމުނަސް މަށެއް ބޭނުމެއް ނުވާނެ އޭތި މި އަނެކާ ފުނޑާލާކަށް. އެހެން ނޫނޭ ތީތި ކަމަކު ނުދެއްކިޔާ އެތާ. އެކަމަކު އޭނަގެ އެބަހުރި ދޯ އެކަން. އޭނަ ދެން ބޭނުންވާ ގޮތް. ޓީމް ވޯކް ކިޔާ އެއްޗެއް އިންނާނެ. ޓީމެއް ނަގާ މިދި ކަމެއް ކަމަކުތާ ދޯ. ވަރަށް އުފާވެ މަނިކު ލިބުނީމަ. އެކަމް މަގޭ ވާހަކަޔަކީ ޓީމެއް ވެއްޖެޔާމު ދެމީހުންގެ ބަސް ވިކެން ޖެހޭނެ. ހަމައެކަނި އާ މަދޭނީ 10 އޭ ބުނީމަ ދެން އެޔަކަށް ނުޖެހޭ ދޯ މިބުނީ. އަހާ ނުލާ އެހެންނެއް ނުވާނެ. ޓީމް ވޯކެއް ވެއްޖެޔާމު އަހާލެވެން ޖެހޭނެ. އެޓްލީސްޓް އަހާލެވެން ޖެހޭނެ. އެއީ އެ މަ ގަބޫލުކުރާ އުސޫލަކީ. މިސާލަކަށް އަހައިގެން ނޫނެކޭ ބުނާނީ ކިޔަން ނޫންވިއްޔާ. އަހާލުން އެ އޮތް ކަމެކޭ، މަވެސް މީ އިން މީހެކޭ. ހަމައެކަނި ޓާސްކް ޖެހުނީމަކާ ނޫނޭ އާ މަގޭ ހެލްޕް ބޭނުންވާނީ. ހަމަ މާކްސް ދޭ ގަޑީގަވެސް މަވެސް ކައުންޓް ކުރާށޭ ދޯ. ނޭނގެ އަހަންނަކަށް ވާގޮތެއް. ހަމަ ގައިމުވެސް އޭނައެއް ނާހާ އަހަރެން ކައިރީ އެއްވެސް ގޮތަކަށް ލަފައެއް. ދެން އަނެއްކާ ޓީމްތައް ކައިރިއަށް ގޮސް ވެސް އޭނަ އަހަރެން ކައިރީ އެއްވެސް ކަހަލަ ވާހަކައެއް ނާހާ. އަހަރެން ބުނާ ގޮތަކަށް ނަހަދާ އޭނަ މީހުންނަށް ޖެއްސުން ކުރަނީ. މީހުންނަށް އަނެއްހެން ބުނަންޏާ. ދެން އޭނަގެ ސަބަބުން އަހަރުން ކުރާ މަސައްކަތެއް ލިބެންޖެހޭ މާކްސްއެއް ނުލިބޭ. އޭނައަށް ހީވަނީ ފިލްމް އެސޯސިއޭޝަންގެ ޗެއާމަން ކުރީމަ ތިމަންނަ ހުރިހާ ކަމެއް ވެދާނެ. އެހެންނެއް ނުވާނެ ދޯ މިކަމެއް. ތަންކޮޅެއް ތަންދޮރު އެނގިގެން ވާނުވާ އެނގިގެން މިކަންތައް ވާނީ. އަހަންނާ އެއްވެސް ވާހަކައެއްގެ އެއްވެސް ކަމެއްގެ ލަފައެއް ނުހޯދާ. އަސްލު އަނެއް އަމީ އާ އެއްކޮށް ދެން މަސައްކަތް މި ކުރަނީ ދެން ގޮތެއް ނެތީމަ. އިތުރު ގޮތެއް އިންނަމަ މިހާރު ދެން އެހެން ގޮތަކަށް ހަމަ ބޭނުން ވަނީ ވެސް އަސްލު. އެއްވެސް ވަރަކަށް އަސްލު ގުޅުމެއް ވެސް ނެތް. ދެން ނޭނގެ ކީއްވެގެން ކަމެއް. ދެން އެހެން ކަންތައްތަކުގަ އަސްލު ކުރާ، ހަވާލުކުރާ ޓާސްކަށް ބުރޫ އަރުވާއެއް ނުވާނެ ކަމަށް ގަބޫލު ކުރަނީ. ދެން ވަރަށް ގިނަ ކަންތައްތަކުގަ ހަމަ ވަރަށް އާދޭސްކޮށްގެން ކަހަލަ ގޮތަކަށް މި ޖެހެނީ ކުރުވަން. އެހެންވީމަ އެ ގޮތަށް ކުރަންވީމަ ވަރަށް އުނދަގޫވޭ ދެން. އެހެން ގޮތެއް ހޯދަން ބޭނުންވަނީ ވެސް. Celebrity Challenge Season 2.